장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 및 재료, 드라이버 세트, 청소용분, 이쑤시개, 알코올솜, 진공 청소기, 샵사인 1단계, 기계 분해, 칸 거 8290을 작업대에 놓고 전원 코드를 뽑습니다. 드라이버를 사용하여 뒷면의 나사를 제거하고 덮개를 조심스럽게 분리합니다. 샵사인 2단계, 레이저 모듈 확인. 레이저 모듈을 찾아서 먼지나 이물질이 쌓여 있지 않은지 점검합니다. 이 부분이 막히면 기계 성능이 저하될 수 있습니다. 샵사인 3단계, 내부 청소. 청소용 붓을 사용하여 내부의 먼지를 제거합니다. 이쑤시개를 활용해 레이저 모듈 주변의 작은 틈새도 깨끗이 청소합니다. 청소 후 알코올 솜으로 레이저 렌즈를 부드럽게 닦아줍니다. 샵사인 4단계, 부품 조립. 모든 부품을 원래 자리로 되돌린 후 덮개를 다시 장착하고 나사를 조여줍니다. 이 단계에서 모든 부품이 잘 맞는지 확인하는 것이 중요합니다. 이 작업이 너무 복잡하다면 저희가 별표 문 앞 픽업 및 배달 서비스 별표를 제공한다는 점을 기억하세요. 전문가가 직접 수리해 드립니다. 샵사인 5단계, 기능 테스트. 기계를 다시 연결하고 전원을 켭니다. 레이저가 정상적으로 작동하는지 확인하며 음성 안내나 경고음이 발생하지 않는지 체크합니다. 문제가 발생할 경우 별표 무료 전문 진단 별표를 통해 문제를 진단해보세요. 샵사인 6단계, 최종 점검. 모든 기능이 정상 작동하는지 최종 점검을 합니다. 기계가 원활하게 작동하면 수리가 완료됩니다. 문제가 지속된다면 별표 전화 없음, 이동 없음 별표로 저희 서비스 센터에 문의하실 수 있습니다. 수리 전 별표 견적 별표를 제공하니 걱정하지 않으셔도 됩니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.